అందరికీ నమస్తే అండి. టేక్ వుడ్ సోఫాని కుషన్ రూపంలో లేదంటే ప్లైవుడ్తో ఫిక్సింగ్ రూపంలో అయితే చేయడానికి వస్తుంది అనమాట. కానీ అలా కాకుండా అంటే రెగ్యులర్ ప్రాసెస్ కాకుండా కొంచెం డిఫరెంట్గా అసలు వుడ్ ఏం అవపడకుండా ఫుల్ ప్యాకింగ్ మోడల్లో సోఫా అనేది మేము తయారు చేస్తాం అనమాట. అది కూడా మీకు ఒకటి చూపిస్తాను. ఆల్రెడీ ఇంతకుముందు కూడా ఒక 2 వీడియోల్లో నేను చేసి మీకు చూపించడం జరిగింది. అలాగే ఇప్పుడు కూడా ఒకటి కొత్త మోడల్లో అంటే ఫుల్ ప్యాకింగ్ మోడల్ అనమాట. వుడ్ అసలు ఏ మాత్రం వుడ్ అవపడకుండా మొత్తం టోటల్గా ఆ టేక్ వుడ్ సోఫాని కొత్త మోడల్ సోఫా లాగా మార్చడం జరిగింది. మీకు చూపిస్తాను చూడండి. మీ దగ్గర కూడా ఒకవేళ ఇలాంటి మోడల్లో మీరు ఒకవేళ చేంజ్ చేసుకోవాలనుకుంటే మాత్రం ఖచ్చితంగా మాకు కాంటాక్ట్ అవ్వండి. మ్యాక్సిమం అయితే రీజనబుల్ రేట్లలో సోఫా వరకు అయితే మేము చేయడం జరుగుతుంది. కాబట్టి మమ్మల్ని ఫాలో అవ్వండి మన ఛానల్ని. ఎందుకంటే మీరు రెగ్యులర్గా ఫాలో అయ్యే కొద్దీ మనం డిఫరెంట్ అయిన సంబంధించిన వీడియో కూడా మనం అప్లోడ్ చేయడం జరుగుతుంది. కాబట్టి మీ దగ్గర కూడా టేక్ వుడ్ సోఫాని ఇలా కనుక మీరు ఒకవేళ చేయించుకోవాలనుకుంటే మనం ఖచ్చితంగా మనం కాంటాక్ట్ అవ్వండి. వీడియోకి వెళ్ళిపోతాం.